హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఆల్ ఇన్ వన్ సాఫ్ట్‌టెక్ 2020 యూట్యూబ్ ఛానల్. ఈ ఛానల్‌లో ప్రతి ఒక్క ఇన్ఫర్మేషన్ అప్డేట్ అవుతుంది ఫ్రెండ్స్. ఫర్దర్ వీడియో కోసం నోటిఫికేషన్ రావాలంటే ఈ ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. ఫ్రెండ్స్, ఈరోజు టాపిక్ ఏందని అంటే ఇంటి దగ్గర టైపింగ్ నేర్చుకోవడం ఎలా అండ్ దాని గురించి ఈ వీడియోలో ఎక్స్ప్లెయిన్ చేస్తాను. ఫ్రెండ్స్, యాక్చువల్లీ ఏందని అంటే మేము ఇంతకుముందు ఇన్‌స్టిట్యూట్‌లో టైపింగ్ నేర్పించేవాళ్ళం. కానీ ఈ కరోనా టైంలో ఇంటి దగ్గరే టైపింగ్ నేర్పించాలనేది సాఫ్ట్‌లెర్న్ టైపింగ్ ఇన్‌స్టిట్యూట్ వాళ్ళు డిసైడ్ చేశారన్నమాట. సో, అది మీరు ఎలా చేయాలి, ఏ విధంగా చేయాలనేది మేము ఒక అప్లికేషన్ డెవలప్ చేసినాం ఫ్రెండ్స్. సేమ్ యాజ్ లైక్ ఇప్పుడు ఎట్లా అని అంటే స్విగ్గీ, జొమాటో ఎట్లా అయితే ఉందో ఇప్పుడు లెర్నింగ్ కీబోర్డ్ టైపింగ్ ఉండగా ఆ విధంగానే ఆర్డర్ చేసుకోవాల్సి వస్తుంది. సో, దానికోసం అన్నట్టుగా మేము ఈ అప్లికేషన్‌లో ఎలా ఆర్డర్ చేసుకోవాలనేది నేను ఈచ్ అండ్ ఎవ్రీథింగ్ అనేది మీకు ఈ వీడియోలో ఎక్స్‌ప్లెయిన్ చేస్తాను. సో, ప్లీజ్ దయచేసి అందరూ జాగ్రత్తగా వినండి. ఓకేనా? సో, ఫ్రెండ్స్, ఫస్ట్ ఆఫ్ ఆల్ ఏందంటే మన అప్లికేషన్ నేమ్ వచ్చేసి ఐక్యాప్ 05 ఫ్రెండ్స్. మీరు ఇది ప్లే స్టోర్‌లో నుంచి కూడా డౌన్లోడ్ చేసుకోవచ్చు. ప్లే స్టోర్ నుంచి ఎట్లా అనేది చెప్తాను చూడండి. ఇక్కడ వచ్చేసి ప్లే స్టోర్‌లో వచ్చేసి ఐక్యాప్ 05 అని కొట్టండి. అప్లికేషన్ నేమ్ వచ్చేసి ఐక్యాప్ 05. మీరు ఇది సెర్చ్ చేయంగానే ఇగో ఇక్కడ వస్తుంది ఐక్యాప్ 05 అనేది. నేను ఆల్రెడీ ఇది ఇన్స్టాల్ చేసేసుకున్నాను కాబట్టి డైరెక్ట్ ఓపెన్ అవుతుంది ఫ్రెండ్స్. సో, ఇది వచ్చేసి ఐక్యాప్ 05లో ఉన్న ఫంక్షనాలిటీస్ ఏంటంటే ఫ్రెండ్స్, మీరు వచ్చేసి ఇక్కడ టైపింగ్ నేర్చుకోవాలని అనుకుంటున్నారు కాబట్టి ఇక్కడ లొకేషన్ వైజ్లో వచ్చేసి మేము ప్రతి ఒక్కరికి ఇంటి దగ్గరే టైపింగ్ నేర్పియాలని అనుకుంటున్నాం. సో, దానికి వచ్చేసి మీరు ఏంటంటే ఫస్ట్ ఆఫ్ ఆల్ టైపింగ్ ఇన్‌స్టిట్యూట్‌లో వచ్చేసి A to Z అనేది 2 గంటల్లో నేర్పిస్తారు ఫ్రెండ్స్. అందులో వచ్చేసి కొన్ని టెక్నిక్స్ ఉంటాయి. ఆ టెక్నిక్స్ వచ్చేసి ఏందని అంటే A to Z అనేది వితిన్ 2 అవర్స్‌లో నేర్పిస్తారు ఫ్రెండ్స్. అది మీరు తర్వాత నుంచి ఏంటంటే మీరు ఇంటి దగ్గరనే నేర్చుకోవచ్చు. సో, ఫ్రెండ్స్, యాక్చువల్లీ ఏందని అంటే మీరు దీనికి వచ్చేసి ఇంటి దగ్గర మేము ల్యాప్టాప్ ప్రొవైడ్ చేయాలని అంటే దానికి మీరు కాల్ చేయాల్సి వస్తుంది. అంటే ఎవరన్నా తెలిసిన పర్సన్ అనేది రిఫరెన్స్ అనేది ఉండాలి. మాకు ఇక్కడ ట్రైనర్స్ కూడా కావాలి ఫ్రెండ్స్. ఇప్పుడు ఎలా ఆర్డర్ చేసుకోవాలని చెప్తాను చూడండి. సో, మీకు ఏంటంటే జొమాటో అండ్ ఊబర్ అనేది మీకు బాగా ఐడియా అయి ఉంటుంది. సేమ్ యాజ్ లైక్ అందులో ఎట్లయితే ఆర్డర్ చేసుకుంటారో ఇక్కడ కూడా ఆ విధంగా ఆర్డర్ చేసుకోవాల్సింది వస్తుంది ఫ్రెండ్స్. ఇక్కడ చూడండి, ఈ అప్లికేషన్లో వచ్చేసి ఏంటంటే ఫస్ట్ ఆఫ్ ఆల్ ఇవి వచ్చేసి గుర్రంగూడ హోమ్ బేస్డ్ కీబోర్డ్ టైపింగ్ అని, అండ్ ఇంజాపూర్ హోమ్ బేస్డ్ కీబోర్డ్ టైపింగ్ అని, అండ్ నాదర్గుల్ హోమ్ బేస్డ్ కీబోర్డ్ టైపింగ్ అని ఉంది ఫ్రెండ్స్. అండ్ ఆల్ ఇక్కడ ఎంజాల్. సో, ఇక్కడ వచ్చేసి లొకేషన్ వైజ్గా ఇక్కడ ఏంటంటే ఏదైతే టెక్నాలజీ హోమ్ బేస్లో ఉంటుందో అది వచ్చేసి ఏంటంటే టెక్నాలజీ అండ్ లొకేషన్ వైజ్గా ఇక్కడ యాడ్ చేయడం జరుగుతుంది. సో, ఇక్కడ వచ్చేసి ఫర్ ఎగ్జాంపుల్ మనం గుర్రంగూడ సెలెక్ట్ చేద్దాం. గుర్రంగూడలో వచ్చేసి ఇక్కడ వచ్చేసి కీబోర్డ్ టైపింగ్ 500 RS 5 days. సో, మీకు ఇక్కడ ఏంటంటే ఫ్రెండ్స్, యాక్చువల్లీ ఇక్కడ మీరు దీని మీద జస్ట్ జూమ్ అవుట్ చేయండి, క్లిక్ చేయండి. ఇక్కడ వచ్చేసి చూడండి ఫ్రెండ్స్, డిస్క్రిప్షన్లో మొత్తం డీటెయిల్స్ ఉంటుంది. ఇక్కడ వచ్చేసి ఏంటంటే 2 గంటలు కీబోర్డ్ టైపింగ్ చూడకుండా A to Z నేర్పించబడును. ఫీజు వచ్చేసి 500 ఫ్రెండ్స్. ఇక్కడ వచ్చేసి ఏంటంటే 10 days వచ్చేసి ల్యాప్టాప్ మీ ఇంటి దగ్గర ఇవ్వబడును. ఎలిజిబుల్ వచ్చేసి అబవ్ 5th క్లాస్ టు ఎనీ గ్రాడ్యుయేట్స్, 10th, ఇంటర్, డిగ్రీ, డిప్లొమా, బీటెక్, ఎంటెక్ అండ్ ఆల్ ప్రైవేట్ అండ్ గవర్నమెంట్ ఎంప్లాయీస్కి మేము ట్రైనింగ్ ఇవ్వబడును ఎట్ హోమ్. ఓకేనా? సో, ఫ్రెండ్స్, మీరు ఇక్కడ చేయాల్సింది ఏందని అంటే ఇది చూసిన తర్వాత మీరు ఏదైతే లొకేషన్లో ఉన్నారో ఆ లొకేషన్ పీపుల్, ఫర్ ఎగ్జాంపుల్ ఇప్పుడు మీరు ఇక్కడ మీరు సెర్చ్ చేసుకోవచ్చు. ఇక్కడ మల్టిపుల్ లొకేషన్ అనేది యాడ్ అవుతుంది ఫ్రెండ్స్. ప్రజెంట్లీ మాత్రం ఈ లొకేషన్లో మాత్రమే మేము ప్రొవైడ్ చేయడం జరుగుతుంది. సో, ఫర్ ఎగ్జాంపుల్ ఇక్కడ మేము నాదర్గుల్ అని సెలెక్ట్ చేసుకున్నాం. నాదర్గుల్లో వచ్చేసి ఏంటంటే ఇక్కడ ఎనీ టైం ఉండదు ఫ్రెండ్స్. యాక్చువల్లీ ఇక్కడ వచ్చేసి అవైలబుల్ ఏదైతే ఉంటుందో ఇప్పుడు 500 5 days, 15 days 1000 రూపీస్ అండ్ 20 daysకి 1500. సో, ఒకవేళ ఇది ఎవరైనా ఆర్డర్ చేసుకున్నారంటే మీకు ఆ ల్యాప్టాప్ అనేది అందుబాటులో ఉండదు ఫ్రెండ్స్. మళ్ళీ వాళ్ళు అయిపోయిన తర్వాత మేము ఇక్కడ యాడ్ చేసిన తర్వాత మీరు చేసుకోవాల్సి వస్తుంది. సో, మీరు ఎవరైతే ఫస్ట్ ఆర్డర్ చేసుకుంటారో వాళ్ళకి ఫస్ట్ ట్రైనింగ్ ఇవ్వడం అనేది జరుగుతుంది. మీరు 5 days కావాలా, 10 days కావాలా, 15 days కావాలా అనేది ఇక్కడ మీరు చూస్ చేసుకోవాల్సి వస్తుంది. సో, ఇక్కడ వచ్చేసి ఏంటంటే ఫర్ ఎగ్జాంపుల్ 5 days కావాలి. 5 daysకి కావాల్సినది ఏంటంటే ఫ్రెండ్స్, యాక్చువల్లీ 5 daysకి మీకు 500 రూపీస్ ఛార్జ్ అవుతుంది. అండ్ మీకు ఏంటంటే 2 hours అనేది మేమే
అంటే మీకు ఏ టు జెడ్ అని చూడకుండా టైపింగ్ అనేది మేము నేర్పిస్తాం. టెక్నిక్ అనేది మేమే నేర్పిస్తాం ఫ్రెండ్స్. తర్వాత మీరేందంటే ప్రాక్టీస్ కోసం మేము వచ్చేసి 5 డేస్ ఇవ్వబడుతుంది. అది 500 రూపీస్‌కి. ఓకేనా. ఇక్కడ వచ్చేసి ప్లస్ సింబల్ ఉంది కదా, ప్లస్ సింబల్ ఒకవేళ మీరు ఇది 2 మెంబర్స్ అంటే మాకు 10 డేస్ అలా కావాలి అనుకుంటే 2, 3 అట్లా మీరు యాడ్ చేసుకోవచ్చు. సో ఆల్మోస్ట్ మీరు సింగిల్‌గానే యాడ్ చేసుకోండి. ఓకేనా. అండ్ మీరు వచ్చేసి మీకు ఏదైనా ఇన్ఫర్మేషన్ కావాలంటే ఇక్కడ మేము మొబైల్ నెంబర్ కూడా మేము ఇచ్చినాం. ఆ మొబైల్ నెంబర్కి మీరు కాల్ చేస్తే సరిపోతుంది ఫ్రెండ్స్. ఆల్వేస్ మీకు సపోర్టింగ్ టీమ్ అనేది ఉంటుంది. వాళ్ళు వచ్చేసి మీకు ఇంటి దగ్గర రావడం కానీ ట్రైనింగ్ ఇవ్వడం కానీ అనేది జరుగుతుంది. ఓకేనా. సో మాకు వచ్చేసి ఏంటంటే అంటే హోమ్ బేస్డ్ ట్రైనర్స్ కూడా కావాలి, మేల్ అండ్ ఫీమేల్ అబోవ్ ఇంటర్మీడియట్ అయి ఉండాలి. వాళ్ళకి ఏందని అంటే టైపింగ్ కానీ లేకుంటే ఏదన్నా టెక్నాలజీ వచ్చినా నో ప్రాబ్లం. యాజ్ ఏ బీటెక్ కానివ్వండి, అబోవ్ 10th ఇంటర్మీడియట్ మినిమం స్కిల్స్ వచ్చేసి టైపింగ్ వచ్చి ఉండాలండి ఫ్రెండ్స్. ఒకవేళ రాకున్నా కూడా మేము వచ్చేసి మేమే ట్రైనింగ్ ఇచ్చి నేర్పిస్తాం. బట్ వాళ్ళు వచ్చేసి ఇనీషియల్గా ఆర్డర్ చేసుకోవాల్సి వస్తుంది ఫ్రెండ్స్. ఓకేనా. సో ఫ్రెండ్స్ ఇది మీరు లొకేషన్ వైజ్గా మీరు సెర్చ్ చేసుకోవాల్సి వస్తుంది. ఇక్కడ వచ్చేసి ఎంజాల్ వచ్చేసి ఏం లేదు ఇప్పటి వరకు. హోమ్ బేస్డ్ నాదర్గుల్లో వచ్చేసి ఇవి అందుబాటులో ఉన్నాయి. అండ్ ఇంజాపూర్లో వచ్చేసి ఆల్రెడీ అయిపోయినాయి. అండ్ గుర్రంగూడలో వచ్చేసి 2 ఉన్నాయి ఫ్రెండ్స్. సో యాక్చువల్లీ ఇక్కడ వచ్చేసి మన దగ్గర 5 to 10 ల్యాప్టాప్స్ ఉంటాయి ఫ్రెండ్స్. సో మీరు ఏంటంటే ఫస్ట్ కమ్ ఫస్ట్ సర్వ్ అన్నమాట. అండ్ ఇంకోటి ఇందులో చెప్పబోయేది ఏంటంటే ఫ్రెండ్స్, ఒకవేళ మీరు ఎవరన్నా ల్యాప్టాప్ ఉండి మీరు ఒకవేళ హోమ్ బేస్ సర్వీస్ చేయాలి అని అనుకుంటే ఇక్కడ మాకు నెంబర్ ఆఫ్ ట్రైనర్స్ కావాలి ఫ్రెండ్స్. ఫర్ ఎవ్రీ లొకేషన్లో ఎవ్రీ స్ట్రీట్కి మాకు కావాల్సి వస్తుంది. సో మీరు ఒకవేళ ఆ విధంగా సర్వీస్ చేయాలనుకుంటే మీరు మాకు కాంటాక్ట్ అవ్వచ్చు ఫ్రెండ్స్. మీ డీటెయిల్స్ కూడా ఇక్కడ అప్డేట్ చేయబడుతుంది. అండ్ మీకు కూడా ఏంటంటే మంచి అర్నింగ్ కూడా ఉంటుంది ఫ్రెండ్స్ ఇక్కడ ట్రైనర్స్కి. సో మీరు కంపల్సరీ ఇంట్రెస్టింగ్ ఉన్న వాళ్ళు కాంటాక్ట్ అవ్వండి. ఓకేనా. సో ఎలా ఆర్డర్ చేయాలి అని చెప్తాను చూడండి ఫ్రెండ్స్. ఇక్కడ ఫర్ ఎగ్జాంపుల్ నేను వచ్చేసి నాదర్గులని సెలెక్ట్ చేసుకున్నాను. నాదర్గుల్ వచ్చేసి నేను ఏందని అంటే ఓన్లీ 5 డేస్ కావాలి అనుకుంటున్నాను. 5 డేస్ ఆర్ వాట్ ఎవర్ మీకు ఎంత రిక్వైర్మెంట్. ఇప్పుడు మీరు 5 డేస్లోనే నేర్చుకుంటామని అంటే, లేకపోతే మీకు 500 మీకు అమౌంట్ బడ్జెట్ని బట్టి మీరు చూస్ చేసుకోండి ఫ్రెండ్స్. ఓన్లీ 500 అంటే 5 డేస్ వస్తుంది. 1000 అంటే 15 డేస్ వస్తుంది. 1500 అంటే 20 డేస్ వస్తుంది. బట్ ఇక్కడ వచ్చేసి ఏంటంటే ల్యాప్టాప్ మీకు ఇవ్వాలంటే కంపల్సరీ మీకు ఎవరిలో మాకు తెలిసిన పర్సన్ రిఫరెన్స్ ద్వారా వెళ్తుంది ఫ్రెండ్స్. ఎందుకంటే ల్యాప్టాప్ ఇష్టం వచ్చిన వాళ్ళకి ఇవ్వం కదా. సో తెలిసిన పర్సన్ అండ్ మీరు ఏదన్నా ప్రూఫ్ అనేది మాకు మా దగ్గర పెట్టాల్సి వస్తుంది. ఆర్ఎల్స్ సమ్ అమౌంట్ అనేది మా దగ్గర పెట్టాల్సి వస్తుంది ఫ్రెండ్స్. అది బేస్డ్ ఆన్ కమ్యూనికేషన్. మీరు ఒకసారి కాల్ చేసి అడగవచ్చు డీటెయిల్స్ అనేది. అండ్ ఆఫీస్ వచ్చేసి మనకి గుర్రంగూడలో ఉంది ఫ్రెండ్స్ ఇన్స్టిట్యూట్ అనేది. మీరు అక్కడ వచ్చేసి కూడా ఇన్ఫర్మేషన్ ఉంది, ఈచ్ అండ్ ఎవ్రీథింగ్ మీరు తెలుసుకోవచ్చు. ఇప్పుడు ఆర్డర్ ఎలా చేయాలనేది చెప్తాను చూడండి. ఫర్ ఎగ్జాంపుల్ మీరు 500ది కావాలనుకుంటే దీని మీద క్లిక్ చేయండి ఫ్రెండ్స్. ఇక్కడ యాడ్ టు కార్ట్ అండ్ ఇక్కడ వచ్చేసి ఇక్కడ పైన ఉంది కాదండి, ఈ కార్ట్ మీద వచ్చేసి 1 సెలెక్ట్ అయింది కదా, దాని మీద క్లిక్ చేయండి. ఇక్కడ వచ్చేసి ఏందని అంటే మీకు యాడ్ అయింది. ఇక్కడ వచ్చేసి కార్ట్ వాల్యూ వచ్చి 500. చెక్అవుట్ ఆప్షన్ అడుగుతుంది ఫ్రెండ్స్. మీ డీటెయిల్స్ అనేది కరెక్ట్ ఇవ్వండి, ఎందుకంటే ఆ డీటెయిల్స్కి మేము రావాల్సి కూడా వస్తుంది. ఓకేనా. సో నా పేరు వచ్చేసి శ్రీను కాబట్టి నేను ఎంటర్ చేస్తున్నాను. నా మొబైల్ నెంబర్ వచ్చేసి ఇది 8096141623. ఈమెయిల్ వచ్చేసి n.shrinu23@gmail.com. అడ్రస్ వచ్చేసి గుర్రంగూడ, నాదేర్గుల్ అని టైప్ చేసి పిన్ కోడ్ మీరు కమాల్ స్టాండ్ షూడ్ యూజ్ చేయండి. 510 క్యాష్ ఆన్ డెలివరీ. మీకు ఏంటంటే ట్రైనింగ్ ఇచ్చిన తర్వాత మీరు ప్రాసెస్ అనేది జరుగుతుంది ఫ్రెండ్స్. ఓకేనా. ప్రొసీడ్ టు పే అని క్లిక్ చేయగానే ఇక్కడ మీకు ఆన్లైన్ అమౌంట్ ఏముండదు ఫ్రెండ్స్. ఇక్కడ కంగ్రాచులేషన్స్ శ్రీను, యువర్ ఆర్డర్ సక్సెస్ఫుల్లీ ప్లేస్డ్. అంటే మీరు ఏదైతే బుక్ చేసుకున్నారో అది వచ్చేసి ప్లేస్ అయిందని అంటుంది. యువర్ ఆర్డర్ విల్ బీ డెలివర్డ్ విత్ ఇన్ 3 to 5 వర్కింగ్ డేస్ అని అంటుంది ఫ్రెండ్స్. ఇక్కడ 3 to 5 వర్కింగ్ డేస్ అనేది ఏముండదు ఫ్రెండ్స్. మీరు ఆర్డర్ ఇచ్చిన తర్వాత విత్ ఇన్
5-10 మినిట్స్‌లో మీకు కాల్ చేయడం జరుగుతుంది. కాల్ చేసిన తర్వాత మీరు ఎక్కడ లొకేషన్ ఎక్కడ, అడ్రస్ ఎక్కడ, మీరు ఆఫీస్‌కి రాగలుగుతారా, ఇంటి దగ్గరనే చెప్పాలా అనేది డీటెయిల్స్ ఇవ్వాల్సి వస్తుంది. సో, ఇక్కడ 3-5 వర్కింగ్ డేస్ అనేది అది జస్ట్ ఈ అప్లికేషన్ వచ్చేసి మేము మల్టీ పర్పస్‌కి యూజ్ చేస్తాం ఫ్రెండ్స్. ఇక్కడ ఓన్లీ ఎడ్యుకేషన్‌కే కాదు, మేము ఇది అప్లికేషన్ వచ్చేసి ఈకామర్స్ అప్లికేషన్ మల్టీ పర్పస్‌కి యూటిలైజ్ చేస్తాం. అండ్ మల్టీ టెక్నాలజీ, మల్టీ థింగ్స్ అనేది వస్తుంది ఫ్రెండ్స్. ఇక్కడ వచ్చేసి ఆల్ ఇన్ వన్ ప్రతి ఒక్కటి వస్తుంది ఫ్రెండ్స్. సో, ఇది వచ్చేసి అండ్ మీకు ఏదైనా ఇన్ఫర్మేషన్ కావాలంటే ఈ నెంబర్కి కూడా కాల్ చేయొచ్చు 8096141623కి. అండ్ మీకు ఇలాంటి అప్లికేషన్ కావాలన్నా కూడా మేము మొబైల్ అప్లికేషన్, వెబ్సైట్ డెవలప్మెంట్ అనేది చేస్తున్నాం ఫ్రెండ్స్. సో, ప్రతిదీ ఇన్ఫర్మేషన్ అనేది అప్డేట్ అనేది అవుతుంది. అండ్ మీరు కాంటాక్ట్ అవ్వచ్చు, వచ్చి కూడా మాతోని డిస్కస్ చేయొచ్చు ఫ్రెండ్స్. ఓకేనా? సో, ఈ విధంగా అనేది మీరు ఆర్డర్ చేసుకోవాల్సి వస్తుంది ఫ్రెండ్స్. ఇప్పుడు వచ్చేసి ఏంటంటే నాదర్గుల్లో ఇంతకుముందు 2 ఉండే, ఇప్పుడు 3 ఉండే, ఇప్పుడు వచ్చేసి 2 ఉన్నాయి. ఆల్రెడీ 500ది బుక్ అయిపోయింది. సో, ఫస్ట్ ఎవరైతే బుక్ చేసుకుంటారో వాళ్ళకి వెళ్ళిపోతుంది ఫ్రెండ్స్ ల్యాప్టాప్ అనేది. సో, మీరు జాగ్రత్తగా చేసుకోండి. అండ్ నెక్స్ట్ వీడియోలో వచ్చేసి ఏంటంటే ఈ అప్లికేషన్ ద్వారా ఇంటి దగ్గరనే ఎర్నింగ్ చేసుకోవడం ఎలా, మనీ ఎర్న్ చేయడం ఎలా అనేది కూడా నేను వీడియో చేయబోతున్నాను ఫ్రెండ్స్. సో, ఈ వీడియో కంపల్సరీ మీరు ప్రతి ఒక్కళ్ళు యూస్ చేసుకోండి, నేర్చుకోండి. మస్ట్ అండ్ షుడ్ ఏదో ఒకటి కంప్లీట్గా నేర్చుకోండి ఫ్రెండ్స్. ఈ సాఫ్ట్ లెర్న్ టైపింగ్ ఇన్స్టిట్యూట్ వాళ్ళు లాట్ ఆఫ్ థింగ్స్ అనేది తీసుకొస్తున్నారు. సో, ప్రతి ఒక్కరికి ఇది 100% యూటిలైజ్ అవుతుంది ఫ్రెండ్స్. కంపల్సరీ యూస్ చేసుకోండి, యూటిలైజ్ చేయండి అండ్ వేరే వాళ్ళకి షేర్ చేయండి. వీడియోస్ మాత్రం కంపల్సరీగా మిస్ అవ్వకుండా ప్రతి ఒక్కరు స్కిప్ చేయకుండా ఎండ్ వరకు చూడండి ఫ్రెండ్స్. థ్యాంక్ యూ.